อ้ย อุ้ย อิหยัง ซักเสื้อผ้าบ่ เออ ซักเสื้อผ้ามา ปาด อุ้ย เห็ดเผิ้งขาว เห็ดเผิ้งขาว เดี๋ยว เดี๋ยว อุ้ย นี่ นี่ นี่ครับ อุ้ย ดีใจที่ได้เก็บ อุ้ย พี่น้อง แต่ว่าเห็ดนี่ บ่มีส่ำนี้เด้อครับ ใหญ่เร็วเนาะ มื้อวาน แม่น มื้อวานยังบ่ทันได้มีอิหยังเลย พุ้น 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 อยู่หลังโพนครับ อยู่ทางพุ้นมีเพียบเลย จึ๊ก จึ๊ก โอ้ย เอาบ่ งามมากนะคะ เดี๋ยวนะ ฉันจะเอาอันนี้ออกก่อน โอ้ย พี่น้องเอ้ย สะออนให้เบิ่งงามๆ เลยเถาะ นี่ นั่นน่ะ สวัสดีบรรยากาศยามเช้าๆ ค่ะพี่น้อง ฝนตกรินๆ เดี๋ยวจะคอยสวัสดียามอันนี้ทุนครับ ค่ะ มันเป็น ช่วงนี้เก็บเห็ดไปก่อน แม่น ฝนกะริน ทักทาย ตกแฮงเหมือนคืน ค่ะ เสาร์วันที่ 15 โอ้ 15 กรกฎาคม 2567 ครับ อุ้ย ฝนตกเมื่อคืนเลย แม่น พายุเข้าอีกแล้ว ติดหมาแล้วเด้ โอ้ย ตกแฮงเลยพี่น้องบัดนี้ รินแฮงคัก เปียกแท้ๆ โทรศัพท์ก็อาจสิเปียกน้ำแหน่ครับ มีเสียงผิดปกติก็อย่าว่าเด้อค่ะ เพราะว่า ฝนครับ ฝนตก เห็ดกำลังงามๆ เลยค่ะ แม่น ใหญ่กว่าโป้มือเลยเด้ โอ้ย ขนาดฝนตกคนก็บ่หวั่นครับ แม่นค่ะ พี่น้อง ไม่หวั่นนะคะ มาคือเก่า เขาก็บ่หวั่น เฮาก็บ่หวั่นครับ พุ้น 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 พุ้นดอกหนึ่งมาครับ งามเลยค่ะพี่น้อง พอดีแหละครับ ฝนตกมารอบนี้ก็สิได้ใส่ปุ๋ยแล้ว ทีนี้ก็ออกน้อยๆ เนาะ แต่ละดอกครับมัน นี่จะตุ่มอ่อยต่อ สวยๆ ทั้งนั้นเลย งะงะ เข้ามาคาเดียวเปียกหมดแล้วครับพี่น้อง ตกบ่เซาเลย ตกเอาอีดีอีหลัวตัวนี้ เออ ตกเหรียญเด้อ เป็นหมู่เลย บ่ต้องเปิดดอก เงือบงับเงือบงับอยู่ เอา ในหัว ว่าซั่นสิว่ามาแย่งอยู่เนาะ บ่ ไผในหัวข่อยนี่นะ บ่ มันบ่สมประกอบ นี่สิ ครับ ไปข้างหลัง นี่ เน่า นี่ปะ เอ้า โอ้ย กล้องก็มืดมืดล่ะ มีแต่น้ำ เสร็จแล้ว ดอกนั้นเสีย ดอกนั้นเสีย แล้วดอกนั้น มาพี่ อู้ย โอ้ย ก่อนเด้อ แม่น ทั้งน้ำทั้งเปียก อุปสรรคหลายครับมื้อนี้ เก็บฟ้าวแน่เด้อพี่น้องมื้อนี้ มันเปียก ฟ้าวฝน อื้อหือ สวยงาม กล้องสำคัญที่สุดครับ ต้องให้มันโฟกัสก่อน แม่น เนี่ยมาบ่อยากใจยางเด่นครับ เป็น คักอีหลีครับเห็ดมื้อนี้ อ้าว มายัง มาแล้วจ้า สอง สอง คนมีคู่บ่ฮู้ดอก หมู่บ้านนี่บ่ทันเขาครับพี่น้อง ตุ่ม ตุ่มซ้ำนี่นี่ โอ้ย เน้นๆ เลย คักขนาด ขา ข้างใน ผู้ใดทำลายเธอนี่ ฮอดผู้เหยียบเลยนี่ เป็นอย่างที่ต้น สามค่ะ สี่สองครับ ข่อยเด้อ แต่ละจุ่ม เฮ้ย อุ้ย หลุดจ่อย เตะจน อุ้ย ใบใหม่ งาใหม่พุ้น โอ้ เอาซะ เตะจนโป่ง มันบ่ได้เตะ มันงาใหม่ โอ้ บ่ได้เตะ นั่นคือบ่ดอกนั่นก่อน บางหนึ่งก็อยู่ดีๆ นั่น เห็นอยู่ เช็ดหน้ากล้องก็บ่ได้พี่น้อง โอ้ เปียก ไอ้แค่เปียก อ่ะ แจ้งแล้วเด้อพี่น้อง จักทางใดถูกทางใดผิด อันนี้ใช้จ่ายก็ได้ อ่ะ สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ใหม่ FC เก่า สวัสดีท่านผู้ชมทั่วโลกเด้อค่ะ มื้อนี้พาพี่น้องเข้าป่าคือเก่าค่ะ อยู่ป่าหนองบัวคือเก่าเนาะค่ะพี่น้อง แม่น ช่วงนี้เซฟค่าน้ำมันแน่ค่ะ เพราะว่า แม่น รอเงินออก เออ เขาบ่มีคนซัพพอร์ตค่ะ แม่น เอาง่ายๆ ก็คือว่า อยู่รอบ้านไปก่อนเนาะค่ะ เพราะว่ารอบ้านเห็ดก็ยังออกอยู่ค่ะ ไป ตามลุ้นตามชมกัน มื้อนี้เฮาสิมันบ่เนาะค่ะ พิกัดเก่าไม้เดิมค่ะ บอก แม่น ซุมื้อนะคะ บอกซุมื้อเนาะ แต่มื้อนี้ฝนตกพี่น้องอาจสิมาช้าแน่เนาะ ขนาดเฮามาก่อนเฮาก็ยังบ่ทันเห็นอยู่ บ่ทันเห็นทางออก ไปครับ บ่แผ่วเลย เหลื่อม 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 เออ นี่บ่บักเหลื่อม ยังเอาไฟฉายมันเหนื่อย เห็นบ่ ได้บ่ดอกนั่น คือจ้ำแมบ มีขาบ่ล่ะ นี่มันนอน บ่ โอ้ย นอนคือบ่ตื่น สองตู้มา ไห้ ไม่เห็นบ่ เดี๋ยวบ่เห็น ก็นอนออก เห็นยัง เห็นแล้ว จุ่มสาม เปิด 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 ไผ่นี่ หายไผ่ได้นี่ ค่อยๆ ค่อย เห็นยัง เอาหยังมาทางนี้ มันบ่เห็นสามขา สุดยอด เห็นยัง เห็นแล้ว มีสองขา อยากได้สาม เอาถอย ถอย ถอยกล้อง ถอด ยังแต่เปียกนะ นี่ เปิงซึ่งบ่มีไผเห็น โอ้โห ดอกนี่จ้ะ ต้นไม้ ปันหน่วยบักเหลื่อมเลย มาอยู่ในกัน มึงบ่ออก เขาขอแต่ตูม ใส่สิเต็บตาน้ำหมู นี่ละของแท้ คุยกันอยู่นั่นแหละ เก็บเห็ดอยู่ทั้งปี แม่นจะบอกข้อยเก็บเห็ดหนางัวติ บ่แม่น อู้ หนางัวก็ต้อง ได้บ่เนี่ย คือสู้เอา ได้บ่ บ่ได้ก็ยอง นี่ มันเสือ ให้รู้แล้วรู้รอดไปเลย อุ้ย สองดอก เก็บแล้วได้ครับ นั่นหักโป้งไว้คืน ว่าแต่มีดอกเดียว นี่ ได้เก็บสองดอกคือเก่า บ่าวสุวิทย์บ่มีมีด มีแต่ค้อนตะปู อยู่กลางเลย หาเลย สองพุ้นเด้อเจ้า ไม่มีใครเห็น สองพุ้น สองใต้เหรอ นู่นข้างหน้า แต่ว่าแต่สองนี่ บ่ ระวังจุดบ่า นั่น โอ้ย ดอกงามครับเพิ่น ไป ไปทางนั้น นี่แหละข้างหน้า เขาเรียกว่าข้างหน้า จะว่าบ้านเปิงเซิง สวยงามค่ะ นี่ แน่ มีสองอีกแล้ว ไหน นี่ ข้างหน้า ไม่ใช่ข้างหลังนะ เห็นบ่ เห็นไหม ไฟนะจ๊ะ โอ้ ขอโทษค่ะ เพราะพอดีมันเงิบนะคะ ไฟมันไม่สมประกอบ เงิบ ขอโทษ เดี๋ยวก็เงิบจริง ๆ เบิ่งสิละไฟนี่ นะ เดี๋ยวจ้า อุ้ย ดอกมันยังงาม จังสีไข่แน่นี่ งุ่ม ๆ เนาะ โอ้ย เออ สิเอาผ้าถิ่มในบัดนี้ไผ ตกเตเซอยู่ ตกใส่แต่ดอกเห็ด เห็นยัง เอ้า เหม็นหยัง เหม็นแฮงเอาแท้ เอ้า บ่แม่นเหยียบของเขาล่ะติ เขาสิมาด่าได้นี่ อุ๊ย เห็ดละโงกขี้เถ้า หวานมาก มื้อนั้นแกงลูกชายกิน อร่อยด้วย กินจนเปลี่ยนครับพี่น้อง อันนี้กิน ใส่ว่าแซ่บ ได้นะคะ แม่น นี่ เงี่ยงอยู่แล้ว บอกบ่ฟังเลย กดเจ็บนี่ โอ้ย ก็ยังว่ามันงับลงไป มีให้เห็น ดอกเดียวก็งามแท้เด้ คุณ ขาดำ วันมาเด้อ แจ้งแล้วก็พอปิดแล้ววะ เดี๋ยวเก็บเห็ดดอนนี่ แม่น ในโฮมมันบ่แจ้งเด้อ เห็ดไข่ขาว ข้างทางเลย โอ้ย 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 ดอก ไหน อุ้ย ตูม โอ้ย ตูมงาม อุ้ย สองดอกคุณ อ้าว ไหนสองตูม นี่ดิ โอ้ย อยู่ทางในนะ เจ้าเห็นบ่ล่ะนั่น อ้าว เห็นแล้ว จะแม่นมันก็อยู่ในพุ่มหก มีไข่ขาวด้วยจ้ะ เมืองใหม่ละรอบ ฝนกะตกได้ตกดี กล่องแล้ว น้ำเข้าหน้ากล่องครับพี่น้อง โอ้ย สิจั่งใด๋เนาะบัดนี้ แพแห้งก็บ่ได้เอาเข้ามานำ ไข่ขาว ดอกเดียวกำลังขึ้น ตูมเห็ดเข้าไข่ อุ้ย อีหยัง ซักเสื้อผ้าบ่ เออ ซักเสื้อผ้าเด้อ ว้าย อุ้ย เห็ดเผิ้งเขา เห็ดเผิ้งเขา เดี๋ยว เดี๋ยว อุ้ย นี่ นี่ นี่ครับ ดีใจที่ได้เก็บ อุ้ย พี่น้อง แต่ว่าเห็ดนี่ บ่มีส่ำนี้เด้อครับ ใหญ่เร็วเนาะ หมู่บ้าน แม่น หมู่บ้านยังบ่ทันได้มีอีหยังเลย พุ่น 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 อยู่หลังโพนครับ อยู่ทางพุ่นมีเพียบเลย จึ๊ก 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 ครับ อุ้ย งามเลยจ้า นี่ นี่ พุ่น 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 เดี๋ยว ตัวนี้บ่แม่นเห็ดหาดจ้ะ ไหน นั่น อันนี้ก่อน อันนี้ ระวังหัวหัก มันก็ย่านหักอยู่ มัน หัวหักนี่ ยากแท้เด้ ออกในตี โอ้ ออกในตี ออกในตี โอ้ คือจะว่าจังซั่น นั่น ตัวสิเหยียบตัวน่ะ บ่เหยียบ บ่เหยียบ อ๋อ ตื่นเห็นอยู่ เต้น เสียง อู้ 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 บ่อยากเปิดเลย อย่าเปิด อย่าเปิด นี่หมู่มัน เดี๋ยว เอาใบใหม่ออกเนี่ย ขอภาพนิ่งหน่อย บ่อยากย่างเข้าไปเลยจ้ะ เพราะว่า นี่ นี่ สิเหยียบดอกหน่อยเพิ่นเนาะ เดี๋ยว แล้วก็ เอา โอ้ มันทำไมไม่โฟกัสให้เราเลย เอา เป็นจั่งใด๋ดอกมื้อนี้พี่น้อง มันเปียก มันเปียกแล้วมันมีแต่คุๆ คะๆ มันมื่นนำ แม่น เห็ดมันมื่น ใบเห็ดกะหลุดมือ โอ้โห อุ้ย งามเลย นี่ครับ กำลังแซ่บพอดีคำ อร่อยมาก ถอย ถอย โอ้ย โอ้ย แต่แม่นเนาะล่ะเอ้ย หลุดมือละ บ่ได้ดอก งามคักเนาะ เสียดายแต่ฝนหย่อยใส่ เดี๋ยวบ่เห็น ขี้ดินแน่ ขาเห็ด นี่จ้า ตะมุตะมิเลย จิ้มเอาอย่างนี้แหละ ปาดเอาเลย คันดึงแล้วมันหัวหลุด แม่น ไปดิ เอ้ย ดิ หัว หมดเต็มหมดแล้ว มันเห็นแต่สีคือใบใหม่ด้วยนั่น ย่าน เหยียบเสื้อเพิ่นเนาะ สอง ก็เลยบ่อยากอัน นั่น บอกว่าปาดเอาเลย ปาดขาเลยไหม เบิ่ง เบิ่ง อย่าไป มันสิไปตำตัวสิ กระเป๋าก็ต้องพาย หลายบ่หลังโพน มันก็ยังมาพ้อตัวนี้ นะ เขาจำบ่ได้เด้อ เห็ดผึ้งข้าวจ้า แล้วก็พุ่น พุ่น เห็ดต้นไม้อีก พ้อดอกน้อยๆ ของหันน่ะนะ อ๋อ ออกก็ออกไปหมดเลยเนาะ แม่น โอ้ย สวยสุดๆ เพิ่นเก็บถิ่มดอกหนึ่ง ก็เลย เพิ่นบ่ฮู้บ่ ต้องขอรออยู่ นี่ครับ จุยๆ นี่ อุ้ย งามครับพี่น้อง ดี ขาน้องยุ่งค่ะ ออกดุเนาะ เห็ดผึ้งข้าว ฝนตกดุบ่เนาะ โอ้ย ก็คือกับเห็ดตับเต่าแหละ ออกอยู่เบิดปี สุดยอด สุดยอด เห็ดหยัง ยอด มันหลาย น้อยๆ เนี่ย หลาย เนี่ยนะ ใหญ่ๆ มีหมดบ่ เอาไว้ก่อน เออ อุ้ย อุ้ย เพิ่นถอดใส่เลยบ่ะ โหดแล้ว มันหลาย ข่อยเหลียวเห็นแบบ นะ อุ้ย เห็ดไข่ก็เป็นหมู่ อุ้ย เห็ดอิหยังก็แต่เป็นหมู่ อุ้ย นี่ ไป เดี๋ยวมาเอาดอกบิ๊กเบิ้มเฮาก่อน เฮ้ย อุ้ย นี่มาทางนี้ ทางนี้ ทางนี้ อุ้ย ทางแดง นี่ อุ้ย เบิ่งลูก อุ้ย แม่ กระดุม กระดุม อลังการแฮง ป๊าด กระดุม อันฝนผ่าก็บ่เป็นใจเนาะ แม่น โอ้ย โอ้ย เอาบ่กระดุมหน่อย เอา เก็บหมดเลยเด้อ แม่น เพราะว่าเพิ่นบ่ใหญ่ไหมคะ บ่ใหญ่ดอก กระดุมนี่ไม่ใหญ่นะคะ เราสามารถเอาไปคั่วยำกรุบๆ เลย ไม่ยำเขียดๆ ล่ะ กรุบ โอ้ย อย่าไปจุ่ม คือเพิ่นได้เต้นอีหลีครับ นี่ งามมากนะคะ เดี๋ยวนะ ฉันจะเอาอันนี้ออกก่อน โอ้ย พี่น้องเอ้ย สะออนให้เบิ่งงามๆ เลยตัว นี่ นานๆ ทีจะได้พ้อ เอา เห็ดไข่ขาวเป็นหมู่เด้อค่ะ แม่น เขียวพ้อแล้ว เขียวพ้อหมู่ใหญ่อยู่ ขาวก็พ้อหมู่อยู่ แม่น แต่ว่ามันยากอยู่ ที่เฮาสิพ้อหมู่ใหญ่ปานนี้ เพราะว่าหมู่บ้านก็เก็บไปหลายแล้วเนาะ หม่องเดียวนี่ หม่องเดียวกัน นี่ครับ ไป ข้างหลังเจ้าอีก ป๊าด หมู่ใหญ่อีหลีครับ อู้ ใหญ่ของเพิ่น สมเพิ่นเต้นล่ะครับ เนาะ ตัวนี้กินได้เด้อ ไป เอานี่ก่อน นี่ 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 เฮ้ย เอาตัวใด จักตัวสิหนีได้ จักตัวสิ ทางพี้ก็มี เหยียบ นั่นกระดุมหลุด มา นี่กระดุมเพิ่น เอากระดุมไปนำครับพี่น้อง เพราะว่ามันไม่โตนะคะ กระดุมที่เขาขาย กระดุม นะ ตัวนี้เป็นดุมแล้วตัวนี้ตุ้มหน่อยเพิ่น เอาถุงน้ำ โอ้ย น้ำเต็มเกือบหมด เอ้ย เดี๋ยว ทางนี้ทางนั้น โอ้ ต้องเดินสองทางนะเนี่ย มันอ่อนโพดเลยเด้อ สิบวกให้ นะ โอ้ คือบ่ฟ้อนก่อน บ่ฟ้อนดอก เดี๋ยวเพิ่นสิว่าฟ้อนนะ รู้เอาเถอะ นี่ มาเถอะ ออกมาเถอะพี่ ไหน ตีนโพด ไปครับ เก็บไปเนี่ยแล้วก็มีเด้ เอิด ออกอยู่ยอดโพนนะจ๊ะ โอ้ย อยู่เทิงโพนเลยครับ เห็ดยอดโพน นั่นครับ ฝน บ่ คือสิบ่เอื้อนครับ คือสิมืดมื้อมืดคืนอีกเนาะ พ้ออยู่บ่ ไป ว่าออกโพน สะใจ ออกโพนอีหลีครับ สะใจจริงๆ เก็บเห็ดวันนี้ ได้แล้ว น้ำเข้าหน้ากล้องครับ ยากแก่การถ่ายคลิป แม่น ฝน โอ้ย ยอดโคน ไข่ขาวหลายคักเลยพี่น้อง ตูม สุดจัดปลัดบอก เฮ็ดมื้อนี้ เก็บ แสนจะลำบากครับพี่น้อง ลำบากแต่ว่าเห็ดออกหลาย แม่น เห็ดออกหลาย โอ้ย ไป จักสิว่าจะได้ จักสิว่าคน จักสิว่ากล้อง ป่าเห็ดแพเขียวนั่นคนหลายกว่าเห็ด แม่น แต่ป่านี่บ่มีคนเลย ก็เลยย้ายเข้า เพราะว่าโซนเห็ดบ่ออกบ่เนาะ ก็เลยย้ายเข้ามาฝั่งเห็ดไข่ขาวครับ เห็ดไข่ขาวค่ะ ก็อยู่หนองบัวคือเก่าเด้อพี่น้อง บ่ได้ย้ายไปทางใด เอฟซีท่านใดไปทาง แม่นเพิ่นเห็นอยู่ป่าอื่นก็ไปเก็บเห็ดหาดเด้อพี่น้อง ว่าสิ ช่วง แม่นช่วงนั้นเขารับซื้อเห็ดหาดเนาะ ก็เลยเก็บเห็ดไปขายเอาค่าน้ำมันครับ แต่เห็ดนั่นได้อยู่ป่านี่ครับ เนาะ ได้อยู่ป่าหนองบัวเด้อพี่น้อง เข้าใจตามนั้นเด้อ บ่ได้มีเจตนาสิว่าไปบอกพิกัดอื่นนะ แม่น เรายังอยู่พิกัดเดิมอยู่ ยัง ฮะ เห็นหยัง ฉันว่าแต่เห็ด โอ้ย แต่เห็ดปวก เห็ดหลอดตัวฉัน ฉันอุตส่าห์สิดีใจ ขาบมาก ผู้ใดเตะ ผู้ใดลาก ของขาบมากเลยนี่ นี่ เอ้ยพี่ ดูมืองามเลย เห็นไหมเนี่ย นี่ นี่ แม่น โอ้ย เดี๋ยว สงสัยฝนเม็ดใหญ่ หักหมด ข้างนอก จักอัน สามพุ้นน่ะ สาม เกิดมากันนี่ อันนี้เว้ย เห็ดไข่เขียวค่ะ แม่น อุ้ย สวยงาม มาได้ไง บ่เปียกเลย ฝนจั่งได้ตกบ่ถืก เฮ้ย เข้าทางใดนี่ ป่า ฮะ เหรอ เข้าทางป่า ก็มันเข้าบ่ได้เนาะ เห็นยัง แล้ว พุ่น ต้องพุ่นทางนั้น เอ้ย มา ทางนั้น ข้างไหน นั่น โอ้ เห็นแล้ว มันเขียว มันเขียวเหลือเกิน มันเก็บออกไม่ได้ แป๊บหนึ่ง มันเก็บออกไม่ได้ อุ้ย พุ่นดอกหนึ่ง พุ่น พุ่นไหน นู่นน่ะ นู่น เขียว ดอกสวยๆ ด้วย นี่เป็นหมู่เลย ไปเลี้ยวเห็นจุบแล้วก็ไปเห็นดอกนี่ พุ่น นั่น ไปเลี้ยวเห็นดอกจุบเดียว กล่องลงก่อน ลงยังกล่อง ลงแล้ว จ้า ขาขาด ถี่เลยเนาะ ไข่เขียว โอ้ย หมู่เดียวครับพี่น้อง หมู่ใหญ่ นี่เขาก็ตกใจนำเจ้า หมู่เดียว ไข่เขียว หมู่นี้ก็ล้นตาคือเก่าค่ะพี่น้อง แม่น จนล้นจนเหลือครับ อู้ สอง ไม่เอา อ่ะ มีหัวเห็ดปวก สะออนเด้ สะออนเด้ อุ้ย ขึ้นบ่ ไม่ขึ้น มีห้อยเห็ดไข่ เห็ดปวกกาบ อุ้ย มาพี่ เดี๋ยว เดี๋ยว เห็ดไข่นะจ๊ะ ทางเขากันรอกันด้วย มา นี่ครับพี่น้อง เป็นหมู่เป็นอันนี้เลย หมู่บ้านครับ บ่มีหมู่เดียว หลายดอกครับ หลายดอกแล้ว หอม หอมมาแต่ไกล เนาะ ไปสี่ โอ้ อุ้ย สามนะ เออ คือก็นั่นเลยเนี่ย อ่อมนี่ บ่ เดี๋ยว เดี๋ยว ไข่จ้ะ ได้ไหม โอ้ย อันนี้ไม่ได้หรอก เป็นลาแล้ว อันนี้ก็ นี่ลา ลา มาพี่ ไม่คือเลย นี่ ตัวนี้ไม่ลา ไปพี่ โอ้ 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 ปวกนะเนี่ย พุ้น จูมหนึ่งอยู่กับปวกเลย เอาไปไกลเลย คือบ่เขี่ยไปเก็บอยู่รถพุ้น ปวกเต็มอยู่นี่ ไม่ได้เขี่ยคือโคตรบ่จ้ะ ไข่ขาว พี่ อุ้ย ขางอ ไป ยาวเลย ไปละ ยาวเลย ไงล่ะ นั่นดิ เอากระดุมเพิ่นก่อน เจ้าดิ นั่นน่ะ เอากระดุมเพิ่นก่อน ยาวเลย ไงล่ะ เมื่อวาน นั่นละ ข้างหลัง ข้างหลัง ถอย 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 นี่ เฮ้ย เหยียบ เหยียบ เห็นแล้ว นี่ เห็ดไข่ขาว ไข่ขาว คักไหมคะ คัก ถามเองตอบเอง หน่อยนี่คือสิบ่ใหญ่ เติบ หมานเติบ อุ้ย หมานเติบเพิ่นว่า หมานคักคัก หมานคักๆ เลยเนาะ หมานโพดโพ แม่น หมู่ก็อึบักเต็ม เฮ้ย อุ้ย ออกจะได้ออกสไลด์ ข้างล่าง ไข่ขาว อุ้ย ตัวใหญ่ๆ เลย อีกค่ะคุณ เฮ้ย มีอีกนะ โอ้ มึง อุ้ย หมู่นี่ หมู่บักใหญ่ ป๊าด ดอกนี่เนาะ อ้าว ดอกกระดกปูดอกปูด นี่ครับ ดอกใหญ่ๆ วง แม่น เก็บเป็นเชื้อรา บ่เอาเด้อครับนี่ ไม่เอา สี่ห้าดอกใหญ่ ๆ ออกมาหอดแจ้งจังหูว่ามัน แม่น บ้า กิน กินครับ เป็นเชื้อ เอา ดอกใหญ่นะ คันแม่นเอาไปกะกินบ่ได้ เสียท้องครับ แม่น ไข่ขาวค่ะ จะมันสิอยากออกมาปลูกเนาะใบหมาก แต่ว่า วันนี้เฮาหมานสู่เห็ดเลยเนาะ อลังการ อลังการอีกแล้วพี่น้อง ไม่ต้องไปไกล ป๊าด อ้อมโพดเลยนะ แม่นจี่มันเต็ม โอ้ จี่เต็มเลย โอ้ เห็ดไข่ เออ วันเห็ดไข่ขาว วันเห็ดไข่เขียวอยู่ดีเนาะ มาพี่ เฮ้ย ขาว อยู่ในโพนเดียวกัน ไหลลงโพน ในตีนโพน แล้วพี่น้อง เห็ดเผิ้งเขา จับ จับ จับของแท้ จับของแท้ มา ระวังด้วยค่ะ เพราะว่าย่าง แม่น ย่างยากยาก มันแน่นยาก อ๋อ ตัวนี้ขาแผด นี่ มาจะได้ มาจะได้หม่องนี้ บ่เคยเห็นพอเถื่อ ไข่ขาว โอ้ย มึงน้ำเข้ากล้องก็ต้องพอง ไข่ค่ะ ไข่เขียวกับขาวเหมือนละ ถือฝน เบิ่งไข่ขาวกับลมนี่ บ่ได้ถ่าย อันเด้อ หัวเฉียว หัวเฉียว บ่แม่นไข่ขาวเด้อพี่น้อง ถือฝนมันเปลี่ยนสีเลย ไปพุ่น โอ้ย แม่นบ่ล่ะ แม่นบ่ แม่นบ่แม่น บ่แม่น โอ้ หน้าวัว บ่แม่น หน้าวัว เป็นหมู่ เป็นหมู่ หายตาเลยสายหลับตา ตาอยู่ข้างหลัง โอ้ย เป็นหมู่เลยครับ โอ้ คู่นี่ คู่สวยๆ นี่ โอ้ย เออ เขามาเมื่อวาน บ่ทันออกหลายเนาะ แม่นจ้ะ มื้อนี้ออกเยอะครับ แต่ พุ้น ฝนตกแฮงแต่ออกค่ะ พุ้น หาทางเข้าเด้อ อุ้ย บ่ทันขึ้น ถืกฝน เอ้ย อิหยังอะ ว่าไม่ ถืกฝนเลย เพิ่นใหญ่เลยครับ โอ้ย เกือบเท่า อุ้ย เห็ดอยากสิงามอยู่เด้อพี่น้องมื้อนี้ มันก็งามเลยแหละ แม่น อุ้ย อุ้ย เห็ดก็นักน้ำมื้อละ อู้ ดอกนั่นนะ โอ้ โอ้ สู้ครับพี่น้อง มื้อนี้สู้ ไคก็ตากแดดอยู่ เพราะว่าเห็ดมันเยอะ แม่น เห็ดหลาย จริงแล้วครับ ออกแล้วครับ ออกแล้วเด้อ นั่นดอกเดียว เห็ดปวก เห็ดปวกดอกเดียวหลายแฮงครับ หลายแต่บ่ได้ถ่าย กะตาหนึ่งอยู่รถเด้อค่ะ แม่น นี่ตาสองครับ อู้ หมานแฮง เดี๋ยวสิ แม่น ไปจัดระเบียบให้เบิ่ง ไป ข้างนอกพุ้นแล้ว อีพ่อพี่น้อง ไป ไป ตาใหญ่กูคนเด้นี่ ฝนตกแฮงครับ เห็ดแบบหลายแต่ตุ้มเนาะ แม่น สุดยอด แฮงไปหนาครับฝน ไปจบอยู่เฮือนเด้อครับ จบอยู่ป่าบ่ได้หรอก เห็ดเปียกหมด แม่นบ่ อู้ย เห็ดไข่ขาวครับ โอ้ย เปลี่ยนก็ข้างหนึ่ง ฮะ เปลี่ยนก็ข้างหนึ่ง ตัวนี้เห็ดไข่เด้อค่ะพี่น้อง เห็ดไข่ ตุ้มเห็ดไข่ขาว ล้วนๆเลยเด้อค่ะนี่ ไข่ขาวไข่เขียวค่ะ เห็ดเผิ้งเขานะคะ